వర్షాకాలం వచ్చిందంటే మెయిన్ ప్రాబ్లం తుమ్ములు రావడం, ముక్కులో నీరు కారడం, ముక్కు దిబ్బడి పడడం. ఐఎమ్ డాక్టర్ బాసెట్టి నమ్రత. ఐఎమ్ ఈఎన్టీ కన్సల్టెంట్ ఎట్ డాక్టర్ దీన్ దయాల్ ఈఎన్టీ కేర్ సెంటర్. ఇవన్నిటికీ కారణాలు వైరల్ ఇన్ఫెక్షన్ కావచ్చు, లేదా ఫంగస్ వల్ల వచ్చే ఎలర్జీ కావచ్చు, లేదా నార్మల్ గా బ్యాక్టీరియల్ ఇన్ఫెక్షన్ కావచ్చండి. కానీ దేని వల్ల వస్తుంది అనేది మీకు నార్మల్ గా అర్థం కాకపోవచ్చు, ఒక డాక్టర్ కి అర్థం అవుతుంది. కానీ ముక్కు దిబ్బడి పడింది కదా అని చెప్పేసి నేసల్ డ్రాప్స్ ని కంటిన్యూస్ గా వాడుతూ ఉండకూడదు. ఎలర్జీ వల్ల వచ్చే ముక్కు దిబ్బడికి నేసల్ డ్రాప్స్ కొంతవరకు మాత్రమే మీకు రిలీఫ్ ఇస్తాయి. కానీ ఏదైతే మీకు ప్రికాషన్స్ తీసుకోవాలో అవి తీసుకున్న తర్వాతే మీకు కంప్లీట్ రిలీఫ్ అనేది ఉంటుంది.